심리학자 바바라 산티니가 친구 및 가족과 함께 캠핑을 떠나 음식을 만들고 함께 식사하면서 얻는 장점 몇 가지를 발표했습니다. 첫째, 정서적 유대감이 강화됩니다. 음식을 준비하면서 자연스럽게 대화가 진행되면서 상호 이해와 공감이 증진됩니다. 둘째, 스트레스와 불안을 줄여줍니다. 음식을 준비하면서 걱정에서 벗어나 스트레스가 낮아지고 식사하면서 긴장이 풀려 심리적으로 편안함을 느끼게 됩니다. 셋째, 건강한 식습관을 촉진합니다. 함께 음식을 준비하면 건강하고 싱싱한 재료를 선택하는 경우가 많고 좋은 요리 비법도 공유하게 됩니다. 넷째, 존재감이 높아집니다. 맛보기, 냄새 맡기, 접촉 등의 감각적 경험을 공유하면서 각자의 개성이 표현되고 이 과정의 존재감도 증진된다고 합니다. 좋은 아침을 위한 준비, 잠온이 베개였습니다.